呢個嘈燒樽雞肉飯，唔係你乾炒牛腩油得滯，食三文治唔咁飽。呢位先生有排揀，小姐啊，你不如排嗰邊啦。先生要飽食飯啦，全日都有燒味飯。燒味有叉燒、燒鵝、燒肉、油雞、切雞、燒排骨、單拼、雙拼、三拼，仲有四寶，點揀啊？四寶啊，師傅斬唔使你揀。咁使唔使加3蚊整啲鹹蛋？唔使，四寶裏面有鹹蛋。8蚊整碟油菜。唔好要，生菜、冬菜、心芥蘭又要揀。跟汽水就例湯。汽水、例湯冇晒。汽水大定細好咧？但係我飲唔晒細，我唔夠喉。中，汽水跟飯唔加錢係得中嘅啫。唔該，我要4。焗豬扒飯豉油例湯有翻。唔好咁啦，焗豬扒飯例湯有翻啊！有翻咪要翻咯。但我揀咗好耐先揀到四寶飯跟中汽水噶嘛。咪四寶飯同中汽水咯。但我原本係想叫豬扒飯同例湯咁嘛。要晒佢，四寶飯、中汽水堂食，豬扒飯、例湯帶走，今晚唔使揀。